여러분 안녕하세요. 아영입니다. 오늘은요 의제요로를 할 건데요. 전 바로 고고싱 뿅 왔습니다. 그러면은 할로윈으로 가볼까요? 아니면은 해적으로 가볼까요? 하는데요. 저는 할로윈으로 가보도록 하겠습니다. 와 이상해. 호이 뿅. 빨가. 걱정돼요. 안 돼. 할로윈이 진짜 어렵네요. 이때 많이 가도록 하겠습니다. 안 돼. 아니 유령이 왜 이렇게 안 죽지 이거? 아 유령 무기가 있어야지 죽는 거구나. 잘지요? 터져라 빰. 핵. 허이 이걸 막 써도 됩니다 이제. 이게 뭔지는 이상한데. 나 이거 보고 있어. 네. 호이 어른 안 돼. 와. 자, 일단 계속 가보도록 하겠습니다. 뿅. 2,000원. 공주 없어졌네. 아, 공주가 안 쓰면 없어지나 봐요. 안 돼. 와, 살았다. 어이. 안 돼. 아, 공주. 우와. 이제 가도 되는 거죠? 아, 공주 지긋지긋해. 공주가 지긋지긋. 갑니다. 자, 그러면은 한 판만 더 해보고 마치도록 하겠습니다. 우와. 주고요. 허이. 와우. 거의 가려운 항상 여기 나와 있지만 거의 가려운 그러니까 이제 상해가 옆으로 접어놔서 그러니까 제일 처음에 우리가 편하게 이렇게 걸어서 볼 거예요. 근데 또 요렇게 해나가 하시는 분이 있는데 이렇게 해서 와, 자두가 이렇게 좋을 줄 몰랐어요. 이게 왔다 갔다 하잖아요.
찍어야 돼 이제. 타바바바바바바바바바바바. 자, 오늘은요, 오랜만에 이지의 히어로를 해보았는데요. 재미있었다면 구독과 좋아요 꾹꾹 안녕.